안녕하세요, 오은지입니다. 자, 오늘은 제가 산토 옛날에 찍었잖아요. 근데 오늘은 실패할 수도 있다. 그래서 오늘의 주인공은 바로 사마귀예요. 곤충의 왕 사마귀를 잡아야 된다. 샤샥 가보도록 하죠. 영웅들 사마귀야. 윤희가 더 없는 것 같은데? 대나무? 아니. 여기 있어? 여기 있어. 자, 여러분, 사슴벌 암컷을 찾았던 두근 사태인 것 같은데 떼면 안 돼. 이거 좋아하겠다. 이제 나무까지 왔나? 여기다. 이거라도 놔줬다. 해줘야겠다. 못하겠다. 오! 배추잎이다. 잠깐만요. 잡아서 됐어 보여. 아이! 근데 야! 샤이! 이 녀석! 가지마! 아이! 아야! 더. 누나 예이봉 여기가 포인트. 뽕. 아까 이 장소에 못 떴다? 못 떴죠? 물등이 있다면 별포탄. 이 별포탄이에요. 근데 내 별포탄을 봐봐. 이거 안 났어요. 에이. 됐다! 별포탄 한 개 더 추가. 여러분, 사마귀 잡는 건 실패해서 구독도 많이 눌러주세요.